กินข้าว กินข้าว ตำซ้อนก่อน มื้อนี้แม่น้อยได้อันนี้มา ได้ทอดกุนเชียง เอาแก้วกาแฟก่อน มื้อเช้ากินกาแฟลวกปากห่ามึง กินกาแฟในห้อง ทั้งสิโสครู ทั้งสิฟังหมู่ พาแต่เว้าเพลิน ลวกลิ้น กินข้าวแซ่บบ่น้อมื้อ เอามาแต่มีหยังก็ได้ ให้อภัยได้มี แม่น้อยกินเสียง กินแล้วก็ไปออกกำลังกายบาดนี้ เมือบ้าน โอ้ ลืมโทรบอกพ่อใหญ่ เดี๋ยวก่อน โทรมาเด้อค่ะ กินข้าว เดี๋ยวยังมานั่ง ขั่วกิ้งมันก็จะอุ่นมันน่ะ มันไม่ได้อุ่น กินนำเขานี่แหละ มันอุ่นอยู่ท้องนี่แหละวะ ขั่วกิ้ง น้ำมันเลิศ ขั่วกิ้งหมูเพิ่นน่ะ มือซ่อมๆ ด้วย ครูก็เป็นเมื่อยๆ เนาะ เมื่อยแล้วหยุด พากันหยุดโดนน่ะ ก็เมื่อยกันไปตามๆ กันนั่นแหล้ว พากันค้าน ห้องนี้เย็นเด้นี่ อีนี่แม่นบ่ได้เปิดหรอก น่าจะ อัน อยู่มาเป็น 10 ปีก็บ่เคยชินจักเทื่อดอกค่ะ ความหนาวนี่ เอาละค่ะ ขั่วกิ้งเนื้อสับ กุนเชียง เชียงกุน ของนี้ มาให้เขาเบิ่งแหน่ ลืม อยู่หลายคนบ่ลืม ขั่วกิ้งเนื้อ กินแล้วก็ไปนั่งหาวในห้องยายสิบบัดนี้ กินแล้วตดดีขนาดนั้น โอ้ย มันเครื่องมัน มื้อนี้คือ มื้อนี้นักเรียนมาบ่หลายเลยพี่น้อง เขาเจ้าก็สิ มันหยุดโดนเนาะ ก็อีก 2 มื้อนึงเนาะ มามื้อนี้มื้ออื่นก็หยุด ก็สิลืมข้าวตั๊ว ให้ลืมมันบ่ลืมดอก แต่ว่ามันขี้คร้านมาเนาะ ขี้คร้านมาก็งดเงินเท่านั้นตั๊ว บ่มาบ่ได้แล้ว ขี้คร้านไปวุ่นวายกับโปรเจกต์อื่น วันจันทร์นี่ วันจันทร์นี่ ปุ๊บปั๊บอัน School of Stang นะ คันบ่เอามันมานำ กูก็ต้องหยุด โอ้ เอามันมาก็บ่ได้เรียนละบาดนี้ เบิดเมือง เบิดเมืองโรงเรียน มันก็สิโฟกัสหั่น มันก็สิแอะแอะแอะ มันสิย่างเลาะอยู่เนี่ย สิได้เรียนอะไรบ่อีแม่ มาตกแล้วแดดออกจังซี่ เบิ่งเด้อบัดนี้ น้ำแข็งเด้อคืน เอ้ย มักมันสิแม่ปู หิมะลงมา ต้นนี้ปูยังบ่มักปานใด ปูมักต้นที่มันบ่มีใบ โตบ่มีใบก็งาม โตจังซี่ก็งาม มันงามต่างกัน เฝ้าเปื้อนเพิ่นยัง เพิ่นได้มีคิวซักผ้า โอ้ แขน คำแรกก็แขนแล้ว เอาแล้วบ่ทันมาบ่ย่าน ยัง ว่าจะไปเอิ้น ไปเอิ้น เขียนกันรางวัลที่ 1 บ่หึ แล้วครูก็ยังเล่นเฟซนะ โอ้ หาเลย มันมีน้ำ เป็นครั้งแรกที่กินน้ำรอคอ รอคอ มันบ่ไหวพี่น้องเอ้ย มันแค้น คำแรกกูก็แขน ว่ามันเล่าสิมาเลยว่างกล่องเพื่อที่ให้เรา มันบ่มาเลยแบบ ขันยักกล่องนี่ มันหยังบ่โดนเห็นไหม มันเลยแข็ง มันแข็งนี่แหละคำแรก มันมีแต่อันเนี้ยแข็งๆ บ่ฮู้ว่าสิซื้อหยังพ่อใหญ่ กูก็สิเซยตุ้ยซะบ่ค่ะ อย่าเซย อย่าเซย มันเกิดเรา ปีนี้ลูกสาวเพิ่นครบ 50 ซื้อหมวกก็ถึงมือแล้วแม่มา โอ้ย แต่เสื้อกูซื้อตัวละแพงๆ ก็ยังบ่ทันได้ถอดป้ายของกูอยู่ บ่ทันกล้าใส่อยู่ ย้านพัง ซื้อเสื้อกันหนาวให้ใหม่ ตัวตั้งหลายพันยังบ่กล้าใส่ ย้านพัง เพิ่นว่า อยู่กับมันความสิเว้า ใส่แม่นเป็นตัวขาดๆ ขาดแล้วขาดอีก ยังบ่ทันได้ถึง แต่ว่าตัวขาดๆ ไปใส่ม่วนแต่ละตัวเก่าๆ แล้วโมโหว่า 50 นี่ลูกสาวเพิ่นจะจัดงานใหญ่หรือสิไปต่างประเทศกันบุ อันจัดก่อนไปละมั้ง บ่ทันไปแล้ว มาแล้วเพิ่นมาจัด เกิดมื้อเดียวกันกับลูกเลยเด้ อีกระเทยก็แหละ สิมีปาร์ตี้ หมู่เพิ่นก็สิลงทุนไปแต่กรุงเทพฯ พุ้นเด้ เตรียมจัดเรื่องอะไรอ่ะ มันเบิกไปเท่าไหร่อ่ะ ยังบ่ได้ติงคิง มันเตรียมโตไว้โลด มันเว้ามานี่แหละ ขนหัวสิลุก โครงการสิพากันไปเที่ยวนี่ เงินหมื่นสิพอบ่ เฮ้ย ว่า ไม่อยากดอก พ่อมึงก็มีรถหลายคันอยู่ พ่อมึง แม่มึงก็รวยอยู่ มึงต้องพาเขาไปเซาหยังหยัง มึงพาเขาไปหาพ่อมึงกับแม่มึงโลด อยากกินหยังก็นั่งกินอ้ำตามอยู่นำพ่อนำแม่มึงพุ้น อยู่หนองบัวลำพูพุ้น มึงมาอยากนำกูวะ โอ้ย หนองบัวลำพูไม่มีอะไรแม่ โอ้ อย่างมากก็แค่เขื่อน เอ้า มึง มันก็มีรีสอร์ท จะเป็นได้บรรยากาศ สิรีสอร์ทหยัง เขาบ่มีลูก บ้านหลังบักใหญ่หนึ่ง ที่ได้ไปแต่แม่รถเขามีเป็นสิบๆ คัน มึงสิลำบากไปเซารถหาสแต็กหยัง ไปหาพ่อมึงโลด หาแม่มึงโลด แม่ใหม่มึงนั่นนะ ถ้าไม่ได้จริงๆ ก็ต้องนู่นกับแม่ เออ เห็นด้วยด้วยค่ะ แต่ว่าอายแต่ไม่มา เออ แม่ก็บ่เอาไปแล้วนะ บางครั้งก็บ่อยากไปนำเขา ไม่ไปกับแม่ มีแต่กลุ่มมีกระเทยเลย ไปเพิ่นตัว มีเขื่อนเนาะ หนองบัวลำพู หนองแสง อ่างเก็บน้ำ เผาป่า กินเมาแล้วก็เอิ้นพ่อมึงมาฮับ ไปให้พ่อมึงแก่ไปส่งคนนะ เขาเข้าอยู่ตลาดไปซะแม่ เนาะ มื้อนึงก็กิน กิน กินลงไป เป็นความคิดที่ดีนะแม่ ว่าซั่น แม่กะจะไม่ออกอะไรเลยเหรอ เอ้า กูสิออกหยัง มึงเอาแหวนเพชรไปแล้วเด้ บักห่านี่ ว่าซั่นเนาะ มึงสิบ่เอาแหวนเพชร แต่กูให้เงินมึงไปจัดงาน โอเค มึงบ่ต้องเอาแหวนเพชร แหวนเพชรนั่นกูยึดคืน กูเตรียมไว้ให้มึงนี่ มึงก็บ่ต้องเอา ว่าซั่นเนาะ รายได้บ่มี แต่ว่าอันรสนิยมสูงปานฮอก อันปานกกบักพร้าว พอมันซื้อโทรศัพท์ให้ใหม่กว่า มันก็กระเทยเนาะ มันก็ อันนี้ซื้อให้หยังคะ อันใช้โทรศัพท์ โทรศัพท์บ่พังจักเครื่อง เขากำลังเป็นสาวเนาะ เป็นรุ่นใหม่ มันก็ตามแฟชั่น เจ้าบ่ฮู้ว่ะ เออ เลี้ยงกันได้เงินแล้วก็อย่ามายุ่งกับกู บัดนี้ก็ว่ากูบ่ซอยได้บัดนี้ ว่ากูถิ่มภาระให้ จักแล้ว กูบ่ได้สอนให้พวกมึงพากันไปซื้อของถิ่มของทิ้งจังซั่นเนาะ ว่าเฮาบ่รับผิดชอบนำ บ่รับนำมึงเด้ มึงเป็นบ้าไปซื้อให้มันก็แล้วแต่มึงน่ะ แม่นว่าลูกสิไปไทย มันสิเอาลูกไปเที่ยวลาว ไปเที่ยววังเวียงน้ำปู มันบ่มีพาสปอร์ตไปบ่ได้ ก็คือสิมาอุดรก็เฮ็ดได้แล้ว โอ้ กูเห็นหน้าพ่อมันบ่ได้ กูสิได้เต้นใส่กัน 18 เฮ็ดเองบ่ได้ ต้อง 20 อ๋อติ มันไปเฮ็ดได้ พ่อไปเฮ็ดติล่ะ พ่อไปก็บ่ได้ มันต้องมีลายเซ็นแม่เด้ กูว่ากูเฮ็ดใบรับรองให้ไป กูเซ็นให้ กูนั่งถ่ายโรงแรม กูบ่อยากพ้อหนังหน้ามัน ว่าซั่น พ้อกันบ่ได้ปู่ สิโดดๆ ใส่กันก่อน มันบ่ทันได้เซ็นฮอดปากกานะ เนาะค่ะ เห็นบ่ ส่วนมากด้านสังคมไทยก็สิเป็นจังซี่ล่ะ คันเลิกกันแล้วสิฆ่ากัน เลิกกันแล้วมันก็บ่แล้ว เฮานั่นแล้ว แต่มันบ่แล้ว มันตามกัดเฮาอยู่ เฮาบ่มีหยังแล้ว เห็นบ่ โชคดีคือแม่ปู่นี่ ซั่นมันสิเสินเต็ เกิดไปบ้าน แม่มัน อันย่าก็อยากเห็น อดีตย่าก็อยากเห็นลูกสะใภ้ หอบลูกมาส่งพี่สะใภ้อยู่ในโรงแรม พากันไปกินข้าวอยู่ร้านอาหาร ย่าก็โทรศัพท์เต๊ดๆๆ หา อยากอันเห็น พ้อกันไปอันนั้นไป เฮาก็อีโตนมันว่าแม่อยากเห็นตันติ แต่บ่กล้าบอกพี่น้อย ย้านพี่น้อยอันสูนว่าซั่น เลยว่า เออ ไปก็ไป สั่งของในร้านอาหารไปให้ลาวกิน ไปฮอดก็ไปกราบตีนลาว ต่างคนต่างไห้ ขออภัยกันเนาะ ตอนเลิกกันมันก็ด่ากันเบิดแหละ โอ้ย กว่ากูสิผ่านด่านนั้นมาได้ 10 ปี หีเหอบ่เหลือแล้ว เออ ด่ากันโคตรเฒ่าสักกะหลาด เว้าไป อันนี้ความจริงพี่น้อง ว่าแม่นในหนัง กว่าสิได้เว้านำลูก ผ่านด่านอรหันต์ แต่อีน้อยก็บ่สน กูด่าแม่งลูกเดียว บุกลูกเดียว จนสุดท้ายนี่ก็กลายเป็นมิตรที่ดีแล้วนะ เหลือแต่พ่อมัน น่ะ อันนี้พ่อมันบ่อยู่ เขาก็จับเวลาตอนพ่อมันบ่อยู่ พ่อมันไปเฮ็ดงานตอนนั้นเนาะ ก็เลยไป เลยเขาไปหายาแล้ว อิหยังแล้ว อิหยังเรียบร้อยแล้ว เขาก็พากันออก เออ แล้วไป มันสิเลิกงานแล้ว ฟ้าวออกไปว่าซั่น พวกเอื้อยออกมาวิด มันกลับเข้าไปบ้าน มันฮู้ว่าเอื้อยเข้าไป น้องชายมันน่ะ เอื้อยให้เงิน 500 ซื้อเหล้ามากินแล้วนั่งอยู่อ้ายบัดนี้ เออ เนี่ย กูละจำมันบ่ได้จังซี่จังซี่ ว่าทางอ้ายก็ศูนย์ซั่นตั๊ว ลู่ตีจุ่มปากกันนั่นเนาะ เขาไม่เหยียบดัง ว่าฆ่าน้องแล้วก็เว้ายั่วเขานะ แต่เขาตีปากเอาแล้วมิดได้บัดนี้ บักปอนว่าไงลูกพี่ อยู่ดีๆ ก็บอกว่าดีเนาะ มีเหล้าให้กินก็กินไปแทนที่สิ ให้กิน มันมีกับแกล้มไง กินเหล้าเพียวๆ มันมีกับแกล้ม กินเหล้าบ่แซ่บเนาะ จุ่มปากบ่เหลือ แต่บักปอนเนาะ บัดนี้พี่กะเทยเขาก็ว่า ถามพี่กะเทยว่า มันมากับใคร มันพักอยู่โรงแรมไหน พี่กะเทยว่า จะถามทำไม ไปทำอะไรเขา มีปัญญาก็สืบเอาเองสิ อย่างเงี้ย ลูกไปหลาย ระวังแม่จะสวนคืนเลยนะ เขาไม่ได้กลัวนะ แต่เขาเบื่อ เขารำคาญ เออ อีหยังมันก็ดีหมด มีแต่กูนี่ละบ่ดี เรื่องมึงมาจังไงล่ะ ไป ไปแนวนั้น น้องสาวฮ้องใส่ อันสิฮุบก็ฮุบเด้อปาก ว่าซั่น น้องสาวว่าบรรยากาศดีแล้ว เฮ็ดหยังให้มันขึ้นมาอีก ว่าซั่น เข้าไปบ้านย่า ไปนำอา อาผู้หญิงมาฮับเนาะ ไปกับลูก เข้าไปบ้านอาผู้ชาย น้องชายผัว มันกำลังซึมๆ นะ มันจื่อเฮาบ่ได้ เฮาย่างเข้าไปในบ้าน สวัสดีครับ เชิญครับ เชิญ เดี๋ยวไม่เป็นไรนะครับ แล่นหาเก้าอี้เว้าไทยกับเฮา เอ้ย เฮาก็ทั้งสิหัวทั้งสิไห้ เห็นสภาพย่านั่งอยู่เก้าอี้เนาะ แบบบ่เห็นกันสิเป็น 10 ปีแล้ว ลาวก็เฒ่าลงหลายหั้นนะ ลาวก็บ่เห็นเอื้อย ต่างคนก็ต่างบ่เห็นกัน เห็นกันก็นะกันงั่ง เว้าหยังบ่ออก บักห่านะ บักห่าน้องคือ น้องผัวก็ น้องอดีตผัวก็ เชิญครับ เชิญ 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 เดี๋ยวเช็ดเก้าอี้ก่อนนะครับ เชิญครับ เดี๋ยวรอสักแป๊บนะครับ สักแป๊บนะครับ เดี๋ยวผมจะเอาน้ำมาให้ ไปทางนอกนะ สุดท้ายว่าเจ้านี่มันเก็บดอกเงิน มันเก็บเงินดอกแม่ มันคือว่าคนเขามาติดต่ออีหยังสักอย่างกับน้องสาว เพราะน้องสาวเฮ็ดธุรกิจเนาะ แล้วบ่ซั้นก็อาจสิเขามาสั่งหมูยอ เพราะอยู่บ้านมีโรงงานหมูยอ มีแหนม มีหยังจังซี้เนาะ กูก็ทั้งอยากหัว กูทั้งสิอยากไห้ เพราะว่าเห็นย่าก็น้ำตาสิออกแล้ว ย่าก็น้ำตาซึม ยืนเช็ดน้ำตา ทางย่าก็เช็ดน้ำตาอยู่ บักก็ทั้งอยากหัวบักอัน บัดนี้เอื้อยก็เลยว่าไป เอื้อยก็ย่างไป เลยไปนั่งลงพื้น ก็เลยกราบตีนลาว ก็เลยว่า แม่ อันใดมันผิดพลาดไปแล้ว หนูได้ล่วงเกินอีหยังก็อย่าให้อันนั้นเด้อ ขออโหสิกรรมให้ลูกทำมาหากินขึ้นเด้อ ก็เลยว่าจังซี้ เออ กูก็ว่าอยู่ดอก แล้วก็แล้วกันไป กูก็แฮงกับมึงอยู่ ก็เว้ากัน ก็กอดกัน ก็ไห้ได้บัดนี้ บักห่าก็บ่เบิ่งอีกเด้ ทำไมต้องไปนั่งตรงพื้นล่ะครับ มา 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 ผมเตรียมเก้าอี้ไว้ให้แล้ว อีน้องสาวหล่า อาหล่าเลยว่า โอ้ย บักพากยำขัว มึงรู้จักว่าเมียพี่ย่า บอกว่าซั่น ย่าใด เอาบักปอบ อ้ายมึงมีจักคน อีน้องสาวหล่า ทั้งไห้ อีนั่นก็ทั้งเช็ดน้ำตา ก็ทั้งอยากหัว อยากหัวบักอา มันเมา มันก็บ่ได้เมาแฮงดอก ซื่อพอตุยๆ มันบ่ เออ พอตุยๆ เนี่ย มาเนียน เอ้า เมียพี่ย่ามีตั้งหลายคน มึงสิเอาเมียคนใด ผู้ใดเป็นแม่บักปอนก่อน ว่าซั่น ทางอีน้องสาวถาม มึงว่าผู้ใดเป็นแม่บักปอน ว่าซั่น เอ้า ก็อีน้อยหั่นเด้ เอาแล้วมึงว่าผู้ใดนั่งอยู่หั่น ว่าซั่น บ้า มึงอย่าหาเว้า มัน impossible มันบ่มาเหยียบแน่ๆ วะ เออ เว้าออกมาดังๆ เฮาเลยบ่ได้คิดเด้ เว้าออกมาดังๆ เฮากำลังสิลุก นั่งอยู่พื้นน้ำยา น้ำยาเลยโจมเอื้อยขึ้นมา มานั่งข้างลาวบัดนี้ กำลังสินั่ง มันย่างมาจั่งซี้แหละ โอ้ย หายำใส่มึง อยู่ เบิ่งหน้าคักๆ แล้วเด้อ เบี่ยงไปเบี่ยงมาเบิ่ง โอ้ย หายำใส่มึง อีปอบ กูจำบ่ได้แหม หลังจากหันมาก่อนเฮา ไห้งือๆ พุ่นน่ะ มึงไห้หยัง กูบ่ได้ตาย กูบ่ได้มาด้วยวิญญาณเด้นี่ กูมาด้วยตัวกูเลยเว้ย โอ้ย อยากหัวหลาย ทั้งสิไห้ ทั้งสิหัว ก็เลยเข้าไปไหว้กระดูก อันปู่ กระดูกลุง อยู่ในบ้าน ไปไหว้เจ้าที่เจ้าทางแล้วก็เลยนั่งคุย ก็ดีเนาะ เพราะว่าปอนมันก็มีเมียแต่คนก็บ่เอาลูกนำเลยนะ โอ้ มันเอาอีก มันก็อยากเฮากินหัว แต่สองคนมันก็เลี้ยงสิบ่ไหว หมอก็ถือว่าฉลาดเลย หมอก็ฉลาดอยู่เด้ ลาวก็ได้ เออ มันก็ตายนั่นแหละ อัน เอาเขา อันนี้สิเป็นล็อตแรกเด้อค่ะ ที่เอาลง กะสิว่า กะตั้งกระทะไว้กะสิ บ่เบิ่งบ่คะ เบิ่งน้ำมัน บ่เบิ่งบ่คะคลิป ทันได้เบิ่ง เออ บ่ทันได้เบิ่ง กุนเชียงนิโก้ แต่ว่า พอ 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 พอละ มุ้ยแค่อิ่ม อิ่มแล้วจ้ะ เขาจะเว้าแต่หัวหลายแล้วกินข้าวบ่แล้วเป็นจักเทื่อ เอา เนี่ย อุ้ย ไฟดูด แต่ว่าปีนี้ว่ารถไปมันไปก่อนนะ ไปก่อนพ่อใหญ่นะ เอาสิลอง ลาวให้ไปอยู่ เฮาฮู้แล้วว่าจะไปเฮ็ดบัตรประชาชนนำ ไปธุระอยู่บ้าน เฮ็ดบุญให้แม่นำ แล้วสิไปถ่ายคลิปอยู่เมืองลาวนำ เนาะ ฮู้แล้ว ตกลงกันเป็นที่เรียบร้อยแล้ว เพราะลาวก็ไปนำเอื้อยบ่ได้ไง ลาวบ่มาเฮ็ดวีซ่า เฮ็ดหยัง ว่าชีวิตลาวยุ่งยาก ย้ายชีวิตลาวดำเนินคันลอง เพราะนั้นเห็นบ่ ถึงบ่อยากกินข้าวก็ อันบ่อยากกินน้ำ ถ้ากินน้ำปุ๊บ กินน้ำก่อนกินข้าวปุ๊บ มันสิเป็นจังซี่เห็นบ่ มันสิร่วนเลยท้อง นี่ก็ วันนี้พาลาวไปเที่ยวเมืองลาว หาสิถามย่าว่า ไปเวียงจันทน์นำบ่ เพราะว่าไปเวียงจันทน์ซุมนี่มันเอาแต่บัตรประชาชนไปเฮ็ดใบข้ามได้เมื่อ ถ้าลาวไปนำก็สิให้ลาวไปเที่ยวนำ ถ้าเฮาจั่งใดเฮาก็ต้องเช่าสามล้ออยู่แล้วแต่ละมื้อ ถ้าลาวไปนำก็เหมาสามล้อ เหมาเขาเป็นมื้อเลยไง เฮาอยากไปพระธาตุหลวงเฮาก็ไป เฮาอยากไปพระชัยเศรษฐาเฮาก็ไป เฮาอยากไปประตูชัยเฮาก็ไป เฮาอยากไปวัดเฮาก็ไป จั่งซี้บ่ล่ะ ถ้าลาวไปย่างตลาดเช้า หาลาวอยากเห็นสินหมงสินไหม ถ้าลาวอยากได้ก็สิซื้อให้ลาว คิดว่า ตอนปูไปเวียงจันทน์ ปูก็ซื้อผ้าสิ้นมาให้แม่ สิ้นงามดีเด้ เพราะว่าลาวบ่เคยไป ลาวยังบ่เคยไป จนลาวเฒ่าแล้ว ขนาดลาวอยู่หั่น เลยว่าสิพาลาวไป คันลาวไปก็สิมีลาวมีเอื้อย ก็มีลูกเอื้อยแม่นบ่ ก็พาลาวไปเฮ็ดใบข้ามผ่านด่าน แล้วก็พากันไปนอนโรงแรม เปิดโรงแรมนอน พาลาวเที่ยวก่อนจะ อีกระเทยมันต้องเฮ็ดพาสปอร์ตอยู่บ่ อีกระเทยบ่ต้อง มันมีใบ ถ้าไปแค่เวียงจันทน์น่ะ ไม่จำเป็นไง แต่ถ้าไปวังเวียง เขาไปไกล ไปวังเวียงไปหลวงพระบาง มันต้องมีไง เพราะเขาไปหลายมื้อ แต่สำหรับเอื้อยบ่มีปัญหา ที่นี่ถ้าเอื้อยไปผู้เดียวก็บ่อยากไป แม่น อย่างน้อยๆก็มีหมู่คุยซะเว้ย มีหมู่กินข้าว มีหมู่คุย ใครกว่า แล้วว่ามีแฟนคลับเพิ่นสิให้พักฟรีอยู่ในวังเวียง มื้อนี้ก็เบาๆกัน โซเลกันเบา ๆ โซเลปัญหาชีวิตเป็นยังไง ฟังคลิปเป็นคลิปเราเลย เซากินดอก กลับวันนี้กลับไปจากบ้าน กลับไปจากโรงเรียนสิกินไหม คุกเข่าไป นั่นแหละสาเหตุที่ว่าบ่อยากกินน้ำก่อนพี่น้อง บ่แม่นว่าเว้าเรื่องผัวแล้วกินบ่ได้ เว้าเรื่องผัวยังกินแซ่บ แต่ว่าคันแม่น้อยกินน้ำแล้วนี่ กินข้าวบ่ได้ อัน คันว่าเรา คันแม่น้อยเราเว้าเรื่องผัวบ่ เผ็ดอย่าว่าเผ็ด เราบ่รู้สึกว่าเผ็ด เราสาวใส่ สาวใส่กิน เว้าแล้วแล้ว ค่อยมาเผ็ดนำก้น บ่มีความรู้สึกพู้นแหล้ว ว่าเรื่องผัวเว้ามันคือแห้วพู้นแหล้ว ถ้ากินน้ำก่อนเป็นจั่งซี้โลด เห็นบ่ ถึงบ่อยากกินข้าว เห็นบ่พี่น้อง เบิ่งคลิปแม่น้อยมาสิฮู้เลยว่า ถ้ากินน้ำก่อน บ่เคยกินน้ำให้เห็นพร้อม หน่อย และอีกอย่างหนึ่ง ถ้ากินข้าวช้าปุ๊บร่วนเลย กินต่อบ่ได้ ถ้ากินเห็นบ่ สังเกตเบิ่ง ถ้ากินก็กินเช้าเดียวจบเลย ถ้าสิมากินนำทั้งเว้านำนี่แล้วโลด บ่ได้กินดีละ ข้อยท้องข้อยปวดอยู่นี่ละ เอาน้ำปิดเอาเมือ จ้า นี่คือหนึ่งคำบอกเล่าเรื่องราวนิดๆหน่อยๆนะจ๊ะ รักนะจ๊ะ รักนะ จุ๊บจุ๊บ